내가 요새 누구 때문에 웃고 우는지 모르지 누구 때문에 내가 마음 아픈지 너 모르지? 당연히 모르겠지? 저 때문에 그런 것 같습니다 저 처음 왔을 때부터 부족한 것도 많고 근데 동생처럼 잘 대해주시고 너무 신경을 많이 쓰게 해드린 것 같습니다 동생 같아서 그러는 거 아니야 그럼 왜 나 요즘 이상해졌다 그러니까 이상해졌다기보다 나 아무튼 좀 그래 그러니까 난 네가 다른 여자랑 친한 것도 싫고 나한테 소개팅 시켜달라는 것도 난 신경 쓰이고 그래 그래 이젠 네가 나한테 기대는 거 난 싫어 사랑하고 서글퍼 눈물하고 가슴이 시려와도 언제든 내게도 내가 그런 날이 오겠죠 내가 사랑할 날 보겠죠 바라고 바라다 보면 누군가 누군가 너무나 사랑해서 미워지는 맘 하나요 그댄 모르죠 바보 같은 날 한 걸음 다가가면 한 걸음 잘 참고 다 멀어지대요 그댄 이런 내 맘 모르나요 사랑해요 언젠간 널 찾겠죠 언 hö 누구 sorry